सवधान पुनर आहिसे करोना महानगरीत आको करोनार सन्त्रास शिशुसह आक्रांत तीनिगराकी महानगरी डনবস্কত हाहाकार परिस्थिति कोविडर सन्त्रास किसु ह्रास पार फलत राज्यत खुली दिया हैछिल विद्यालय महाविद्यालय समूह किन्तु तार पिछते महानगरी डনবস্কত धरा पड़े कोविड 19 पजिटिव जार बाबे एटी आतंकित होइ पड़े छात्र छात्री आरु अभिभावक सकल पानबजार स्थित डনবস্কত प्रवेशद्वारत अभिभावकर भीड़ चरम उत्कंठात शिक्षक शिक्षार्थी आरु अभिभावक समान्तरालभावे विद्यालयर भितरत चलिछे सेनिटाइजेशन शनिबारे निशा व्हाट्सएप जुगे अभिभावकलै आहिछिल एटा मेसेज विद्यालयर दुगराकी शिक्षयित्री देह धरा पड़िछे मारात्मक करोना भाइरासर अवस्थिति तार पिछते आतंकत भुगिछे एइ सकल अभिभावक अभिभाविका आमी कालि राति व्हाट्सएप ग्रुपत गम पालो इटो हितुर पर गम पाए पहले आमी तार पिछत राति 8 मान बजात गम पाइछो तेम पुरोखि पजिटिव होइछे बुली कइछे फ्राइडे लेके क्लास करि आछे শুনা পাইছোঁ তেওঁ ঘৰ সবৰে হৈছে বুলি এতিয়া সঁচা মিছা নাজানো আৰু কথাটো হৈছে সবেই টিচাৰবিলাকে মাস্ক চাস্ক পিন্ধিব লাগে শুনা পাইছোঁ তেওঁ বহুতে নিপিন্ধে ক্লাছ কৰে তো এইবিলাক কথাটো অলপ চাবলৈ গুৰুত্ব দিব লাগে আৰু এজ স্কুল ইতিমধ্যে আৰম্ভ কৰা হৈছে কোভিড টেষ্টৰ প্ৰক্ৰিয়া পৰীক্ষাৰ পিছতে এগৰাকী কনমানি দেখত পোৱা গৈছে কোভিডৰ অৱস্থিতি উল্লেখ হৈছে 18 ফেব্ৰুৱাৰীৰ পৰা বিদ্যালয়ত চলি আছে পৰীক্ষা সোমবারে অনুষ্ঠিত হওয়ার কথা আন এটা বিষয়ের পরীক্ষা আনহাতে এই ঘটনার পিছতে বিদ্যালয় কর্তৃপক্ষই তাৎক্ষণিকভাবে পরীক্ষা বাতিলর সিদ্ধান্ত লওয়ার লগতে বিদ্যালয় চৌহদক 7 দিনের বাবে কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করেছে প্রশাসনে লগতে বিদ্যালয়ের সমূহ শিক্ষক শিক্ষয়িত্রীর বাধ্যতামূলক কোভিড টেস্টর সিদ্ধান্ত গ্রহণ করা হয়েছে ভিডিও জার্নালিস্ট দীপাঙ্কর বৰাৰ সহযোগত ঋষিৰাজ বৰুৱাৰ ৰিপৰ্ট ND24